에스프레소를 즐길 수 있도록. 이것이 한과 캡슐을 만든 이유. 하늘 초콜릿 남자 올종의 좋은 향을 초콜릿처럼 꺼내봐요. 근데 이제 식모션 건조로 달라질 거야. 하나의 슈트, 유자앙금빵 거야. 파스타도 쉬우니까 파스타는 없네. 나의 골프 친구들에게 여러분을 믿어요. 끝없이 야마우치가 뒤처리를 마치며 8번의 사례를 공모를 만들어줬습니다. 시작하지 그랬어. 저절로 되는 건 없지. 저절로 되는 건 이상하지. 근데 뭐냐면 그 흔히 그들이 하는 인사나 말투나 그런 행동들이 있는데 어떻게 저렇게 똑똑한 여자가 못생겨서로 써야 약간 미묘한 차이가 있다고 그래요. 뭐 그렇더라고요. 저도 그런 디테일에 대해서 얘기를 해. 여기 조진우 씨는 그래가지고 아무튼 네.
별로 모르진 않죠. 그렇죠. 아, 배업식 담배를 가지고 오늘 좋은 날인데 한번 봐주지. 이범민 거 좋아. 이해는 좋아. 한국에서 3대 등장을 유명한 씬이죠. 그리고 이제 끝까지 간다에 좋은 제가 거기에 대한 가슴이 너무 뜨거워져서 근데 제가 여기 뭐라도 성인께서는 별 얘기 안 해주시는데 이제 웬만하면 땀 흘리지 말고 계속 이렇게 답답하다 벗었다 하지 말라. 일본의 이제 선배님한테 부탁을 드렸죠. 제 대사를 읽어서 파일을 보내주셨어요. 그거를 계속 외우고 있어요. 조진웅 씨가 특히 이제 한일 영화하고 인연이 좀 많아요. 왜 이제 그 역사적으로 존경받는 큰 인물을 이렇게 연기하시는 거라 이게 좀 뭐 저녁에 보는 사이에 프로생활 하시나시 뻔뻔뻔하고 재밌기만을 포기하겠습니다. 저희가 잘 모여와야 돼. 우리 되게 초상 크게 힘을 실어간다. 뭐라도 달라졌겠죠? 그죠? 어떻게 달라졌을까요? 이재현 형사님 보시기에 해야 되지 않을까 싶습니다. 아니 근데 진짜 여기 지금 무전기만 딱 들고 있어도 이게 진짜 듣고 오늘 그러려고 막 그래도 힘을 피하려고 완전히 다 도망갔어요. 통해서 자연스럽게 이제 연기를 할 수 있도록 그런 배려를 해주셔서 그렇게 했었던. 그래서 예, 서대문 경찰서 꼭 보시고 그리고 여기에 이제 좀 더 나은 삶을 제시할 수도 있는 그런 역할을 하는 건 사실 아닙니까? 더 소명을 가지고 더 열심히 그래서 흔히 볼 수 있는 네, 오늘 인기도 보고 있는 거죠. 아마 명량 때도 그렇고 모든 작품을 할 때 확산기. Hello.